រដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទទីនសាការីយ៉ាសូមជម្រាបសួរលោកលានកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃអាទិត្យ5រោចខែភិរបទឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី10ខែកញ្ញាគ្រិស្តសករាជ2017ជាដំបូងនេះសូមអញ្ជើញលោកលានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេត្តាដូចតទៅតំណាងរាស្ត្រគណបកប្រឆាំងក្រុងកោះហៅរដ្ឋមន្ត្រីចំនួន2ទៅសួររកករណីបិទវិទ្យុខ្សែបន្តនិងចាត់តំណាងរាស្ត្រទាំងមានអភ័យឯកសិទ្ធិអង្គការលីកាដូចាត់ទុកការបិទប្រព័ន្ធសព្វផ្សាយថានាំឲ្យប៉ះពាល់ទៅដល់សិទ្ធិទទួលបានព័ត៌មានដែលគាំពារដោយច្បាប់សហគមន៍ខ្មែរនៅប្រទេសអូស្ត្រាលីកាណាដានិងប្រទេសបារាំងបដកម្មប្រឆាំងរដ្ឋាភិបាលកម្ពុជាមន្ត្រីកោះច្បងថាអ្នកចោះឈ្មោះបោះឆ្នោតក្នុងរយៈពេល8ថ្ងៃដំបូងមានចំនួនតិចនៅឡើយរួមនឹងព័ត៌មានសំខាន់សំខាន់មួយចំនួនទៀតបាទជាបន្តទៅនេះសូមអញ្ជើញលោកនាងស្ដាប់ព័ត៌មានពិសាលោកនាងជាទីមេត្រីតំណាងរាស្ត្របកប្រឆាំងក្រុងដាក់លិខិតទៅប្រធានសភាដើម្បីកោះហៅរដ្ឋមន្ត្រីចំនួន2ក្រសួងគឺរដ្ឋមន្ត្រីក្រសួងព័ត៌មានទៅសួរនាំពីករណីបាត់វិស្យុក្នុងស្រុកដល់ខ្សែបន្តវិស្យុអាស៊ីសេរីវិស្យុសំឡេងសហរដ្ឋអាមេរិក VOA វិស្យុសំឡេងប្រជាធិបតេយ្យ VOD និងរដ្ឋមន្ត្រីក្រសួងយុតិធធតាក់ទងនឹងករណីចាប់ខ្លួនតំណាងរាស្ត្រទាំងមានអភ័យឯកសិទ្ធិបាទលោកវ៉ាន់វ៉ាន់ដេតរីកាប្រធានក្រុមតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិលោកសុនឆៃឲ្យដឹងថាគណៈបកប្រឆាំងសម្រេចរួចហើយថានឹងកោះអញ្ជើញរដ្ឋមន្ត្រីក្រសួងព័ត៌មានលោកខៀវកញ្ញរិទ្ធគឺតាំងពីសប្តាហ៍មុនប៉ុន្តែដោយសារមានព្រឹត្តិការណ៍ចាប់ខ្លួនប្រធានគណៈបកប្រឆាំងលោកកឹមសុខាទើបមានការពន្យារពេលក្រោយពេលចាប់ខ្លួនលោកកឹមសុខានេះលោកសុនឆៃហាងថាគណៈបកប្រឆាំងសម្រេចថានឹងកោះអញ្ជើញរដ្ឋមន្ត្រីក្រសួងយុតិធធលោកអង្គវង្សវឌ្ឍនាឲ្យបំភ្លឺករណីចាប់ខ្លួនតំណាងរាស្ត្រទាំងមានអភ័យឯកសិទ្ធិហេតុផលដែលគណៈយុតិធធនឹងគឺបានចេញសេចក្តីថ្លែងការណ៍គាំទ្រទៅដល់អាជ្ញាធរទៅដែលចាប់អ្នកតំណាងរាស្ត្រយើងទាំងអភ័យឯកសិទ្ធិហើយថាជាការចាប់ដោយបានប្រព្រឹត្តបទល្មើសជាក់ស្ដែងតែយើងចង់ឲ្យមានការពន្យល់ពីបញ្ហានេះផងដែរតាំងពីថ្ងៃទី23សីហាមកក្រសួងព័ត៌មានបានដកអាជ្ញាប័ណ្ណបញ្ឈប់ការផ្សាយទាំងស្រុងរបស់វិទ្យុក្នុងស្រុកជាច្រើនស្ថានីយ៍ដែលបានផ្សាយបន្តកម្មវិធីវិទ្យុ VOA អាស៊ីសេរីវិទ្យុសំឡេងប្រជាធិបតេយ្យ VOD និងកម្មវិធីគោលនយោបាយរបស់គណៈបក្សសង្គ្រោះជាតិជាបន្តបន្ទាប់ក្រោមហេតុផលថាស្ថានីយ៍វិទ្យុទាំងនោះរំលោភលើកិច្ចព្រមព្រៀងជាមួយក្រសួងនៅយប់កណ្ដាលត្រៀបថ្ងៃទី2ឈានចូលថ្ងៃទី3កញ្ញាសមាជិករដ្ឋាភិបាលបានឡោមព័ទ្ធនិងចូលចាប់ប្រធានបក្សប្រឆាំងលោកកឹមសុខានៅក្នុងផ្ទះហើយបញ្ជូនទៅកាន់មន្ទីរកែប្រែត្រពាំងផ្លុងឬម៉3នៅខេត្តត្បូងឃ្មុំនៅថ្ងៃតែមួយរដ្ឋមន្ត្រីក្រសួងព័ត៌មានលោកខៀវកញ្ញរិទ្ធបានផ្ញើលិខិតឲ្យម្ចាស់ស្ថានីយ៍វិទ្យុក្នុងស្រុក2ទៀតគឺវិទ្យុសមុកឃ្មុំនិងវិទ្យុស្ត្រីនៃមណ្ឌលព័ត៌មានស្ត្រីកម្ពុជាដោយបញ្ជាឲ្យបិទការផ្សាយបន្តពីវិទ្យុ VOA និងអាស៊ីសេរីក្រោមហេតុផលថាវិទ្យុបរទេសទាំងពីរនេះពុំទាន់បានចុះបញ្ជីការិយាល័យតំណាងនៅក្រសួងព័ត៌មាននៅឡើយតាក់ទងករណីគម្រោងកោះហៅរដ្ឋមន្ត្រី2ក្រសួងឲ្យចូលបំភ្លឺនៅរដ្ឋសភានេះអាស៊ីសេរីមិនអាចតាក់ទងអ្នកនាំពាក្យក្រសួងព័ត៌មានលោកអុកកំសែងបានទេគណៈដែលអ្នកនាំពាក្យក្រសួងយុតិធធលោកជិនម៉ាលីនបញ្ជាក់ថាតំណាងរាស្ត្រមានសិទ្ធិកោះហៅសមាជិករដ្ឋាភិបាលប៉ុន្តែសមាជិករដ្ឋាភិបាលក៏មានសិទ្ធិពិចារណាក្នុងការទៅបំភ្លឺឬមិនទៅបំភ្លឺដែរតែយ៉ាងណាលោកជិនម៉ាលីនមិនទាន់ប្រកែកថាទៅឬមិនទៅនោះទេដោយលោកថាក្រសួងនឹងពិចារណានៅពេលលិខិតតំណាងរាស្ត្រទៅដល់ក្រសួងសំខាន់ដែលគាត់បានលិខិតមកសិនមកហើយគេនឹងធ្វើការពិចារណាបន្តក្រោយគឺសំណួរដែលគាត់សួរហ្នឹងវាមានសារៈសំខាន់បែបណាឬមួយក៏មិនចាំបាច់ទេដោយសារតែក្រសួងបានធ្វើការបំភ្លឺទៅលើទស្សនវិជ្ជាច្បាប់មួយចំនួនតាមសេចក្តីការនៃការបំភ្លឺមួយចំនួនដូចទៅហើយហើយប្រកបនៅតែបញ្ជូលទៀតតែចាំបាច់ក្រសួងទៅបញ្ជូលតែផ្ទាល់មកនៅនឹងសភាដែរឬក៏អត់អាហ្នឹងគឺក្រសួងនឹងធ្វើការពិចារណាតាមក្រោយទៀតបាទអ្នកនាំពាក្យក្រសួងយុតិធធកាលពីថ្ងៃទី6កញ្ញាបានចេញសេចក្តីថ្លែងការណ៍អះអាងការចាប់ខ្លួនលោកកឹមសុខាត្រឹមត្រូវតាមច្បាប់ហើយចោទបកប្រឆាំងវិញថាបានចេញសេចក្តីថ្លែងការណ៍បកស្រាយបំភ្លឺច្បាប់និងបានទម្លាក់កំហុសលើស្ថាប័នអនុវត្តច្បាប់
អ្នកសិក្សាស្រាវជ្រាវការអភិវឌ្ឍនយោបាយលោកអែមសុវណ្ណរាគិតថាវិធីសាស្ត្រក៏ហៅរដ្ឋមន្ត្រីទៅសួននាំនៅរដ្ឋសភានៅពេលនេះពុំមានអធិបុលទេដោយសារកន្លងមកគណៈបកកណ្ដាលអំណាចមិនទៅឆ្លើយដោយផ្ទាល់ក៏បានម្យ៉ាងទៀតលោកថាមេបកកណ្ដាលអំណាចគឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏ធ្លាប់ប្រកាសមិនអោយសមាជិករដ្ឋាភិបាលទៅឆ្លើយនៅរដ្ឋសភាក៏បានដែរ ទួលលិខិតក៏អញ្ជើញរដ្ឋមន្ត្រីទៅសួរដែរព្រោះអ្នកតំណាងរាស្ត្រប្រជាឆាំងគឺលោកកឹមសុខាខ្ញុំបានវ៉ាន់ដេតអាស៊ីសេរីភ្នំពេញបាទតើតើនឹងការបិទវិទ្យុនេះដែរអង្គការលីកាដូយល់ឃើញថាវិធីនៃការរបស់រដ្ឋាភិបាលដែលបិទសំឡេងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យមួយចំនួនធ្វើឲ្យប៉ះពាល់យ៉ាងខ្លាំងទៅដល់សិទ្ធិទទួលបានព័ត៌មានអង្គការនេះរកឃើញថាមានវិទ្យុក្នុងស្រុកចំនួន32នៅទូទាំងប្រទេសត្រូវប
ក្រសួងព័ត៌មានធ្លាប់ថ្លែងការពីអំពីចំហររបស់ខ្លួនថានេះគឺជាការពង្រឹងច្បាប់ហើយការបិទវិសុមួយចំនួនដោយសារប្រព័ន្ធផ្សព្វផ្សាយទាំងនោះរំលោភលើការផ្សាយរបស់ខ្លួនបាទលោកម៉ៅមនីរតរីកា អ្នកជំនាញផ្នែកសារព័ត៌មាននិងអង្គការសម្ព័ន្ធខ្មែរជំរឿននិងការពារសិទ្ធិមនុស្សហៅកាត់ថាលីកដូបានហៅការអនុវត្តច្បាប់ដោយបង្ខំរបស់រដ្ឋាភិបាលទៅលើប្រព័ន្ធផ្សព្វផ្សាយនិងកាសែតបោះពុម្ពថាមិនត្រឹមធ្វើឲ្យពលរដ្ឋទេដែលត្រូវខាតបង់តាមរយៈការទទួលបានព័ត៌មានដែលអាចជាទុកចិត្តបាននោះបញ្ហានេះក៏ថែមទាំងជំរុញឲ្យរដ្ឋាភិបាលខ្លួនឯងផ្ទាល់ក៏ត្រូវបាត់បង់ប្រយោជន៍ដ៏ធំពីការបិទប្រព័
การอนุบัติฉบับนี้บานถวยปะป้อนตะเลสถานีวิชูแดบสายบรรทอนอปอร์เมียนไอกรีชปีวิชูสำเร็จไปเจ็ดเทปตายบีโอดีวิชูสำเร็จแต่ฮาวรัตอเมริกบีโอเอหนึ่งวิชูอาซีไรแต่จิตซาปอร์เมียนมันโรคประจำหนังหายการบัดกรอมแฮตพอลอนุบัติฉบับในเทียสเอาต์คือจิมวิชูบ่ายบัดแต่งสร้องโนตามหรือโลกเทียดกับไซเดียดองการดีก็โดยโยลเคยทาวิชูคือจิปอร์เมียนเราสำคัญสำหรับโปรดการไปเชื่อได้รุ่นเราตามจนบอดโดยซาสิวาอินเทอร์เน็ตเราตีลูกมันน้ำน้อยพอลในชุมนี้ในวิสัยซาปอร์เมียนจะตกถาประปอมสอบสายเปรียบดูจิสาวนาการเตยขนองระบบสถาบันในมวยในมวยดับใบไก่ลำอพดอลจะบอลหรือได้ก้นขนองในสถาปนาเชื่อในเสียดใส่ไรเพียบซาปอร์เมียนเปรียบดูจิระโซอย่างดูชนได้ประสันบาบันทูได้แต่บันติกใส่ไรเพียบนี่นั่งเต้าทอจกนโยบายสถานการเมืองสำหรับการศึกษาซาปอร์เมียนลูกเมื่อนเชนรัฐมีประสาทาลูกเหมือนลูกได้โจรกิจการเพลาจับได้รัฐพิบาลกำปองทวีตีก่อปัญไตเกตุสนะการบัดประปอมสอบสายดุจนี่มันแม่นแต่โปรดตีแต่เต้าคานบองประหยัดลูกสมัยรัฐพิบาลก็เต้าบัดบองการความตรมันสตือได้ตีลูกบรรดาทานุสงสงกรมประเกียรติปไตยซาปอร์เมียนและไอกรีดดาวตัวในที่สำคัญนะกราฟิฟลอปอริเมียนแอลไอจีตุกัดบานหายประความสับสายนี่ก็ร่วมจำนายจำรุ่นใหญ่องกับเพียบระบบรวดอันวัดฉบับโดยดำลาเพียบหนึ่งเมียนยุติทั่วสังคมได้ซาปอร์เมียนได้ประกอบตามจิตวิทยาและไอเครียดยังกดอาช่วยกายลมอช่วยสมเรียบปอร์เมียนดอลหนักดังน้อมดอลหนักสกุลอยู่บ่ายนำใบใหญ่กดอาการลมอในซาผมเป็นติดกลางเนื้อช่วยปฏิบัติร้อนในการการออกซาองการลีกโดบานเจงไซระบายการระบบครูนทาการปิจงแคร์ไซฮากลองตัวนี้รัฐบิบาบันบัตเฟรกองวัชชูจำนวน32องกระเพียบเหนาตามบรรดาแคร์ในริทินีจำนวนมาภัยที่จังการปิดแคร์ที่มาภัยบุญแคร์ไซฮารัฐมนตรีกระทรวงปอร์เมียนโลเคียวการยึดเป็นเจ้าถารัฐบิบาลมันบานบัตวัชชูบอร์เตจังปีได้สายจีพีสาขมายตีกบันแต่ไว้ได้กระทรวงอันดับวัดฉบับนี้คือจมพัวแต่มาจากสถานีนาได้รวมรวมเลยไกสัญญากาบสายระบอกล้วนจึงมุ่งในกระทรวงปอร์เมียนแต่ปนอกประตูฉบับหน้าสถานีประชุมได้กระทรวงอาอังธาบานบัดกรอมไฮทอลของเรื่องฉบับนี้คือบัดแต่จมพัวประชุมนาสายบรรทออปิการวิธีปอร์เมียนหรือบอกประชุมอดีตอะไรนั่งประชุมสำเร็จแต่ฮาวรัตอเมริกแต่ปนอกนโยบายสถานการเมืองสำหรับการศึกษาภายในซาปอร์เมียนลูกเมืองเชียนนรดโยลเคยถาในปุ่มแมนจีจมเรือละออนไลน์สำหรับรัฐบิบาลและสำหรับเจ็ดบัตรสอบใบยางปีสำเร็จสังคมสวรรค์ปะประชังหนึ่งซาปอร์เมียนก
ก็ปัจจัยประตูฉบับนั้นจำเรียนในซาโปรเมียนรูปนี้เป็นเจ้าถ้าลูกน้องสมัยการต่อตำเนินนี่ปวดรัดเราแต่เมียนจำเรือเสงดับเบิ้ลไอจะตัวบานโปรเมียนแต่ผู้กี่จังบานราซาตาที่เชื่อเรื่องในประกอบปัจจัยอยู่ที่ยังเคยทางการประตูบานโปรเมียนสำหรับซาเจนจนเรือมันบานดักบังสังเคราะห์เจ้าซาจะยังเรียน ประกอบสอบสายสังคมยังเรียนการสายตามอินเทอร์เน็ตยังให้เมื่อเมืองขนาดเป็นดังเซวาอินเทอร์เน็ตการตัดสินลมตัวเลี้ยตัวสับไปหาสมาร์ทโฟนแต่อาจจะเป็นอินเทอร์เน็ตบางนั้นการจ่ายในลำไส้เท้าคอยดัดเลื่อนในอินเทอร์เน็ตนั้นก็ด่าเลื่อนไปนกซึ่งชีวิตทวิตเจอรอดก็มันเลื่อนไปบริษัทมีการปลอมเป็นงานการสำคัญกับหลังของสังคม โนมุนกาจับครูนเมดิกนอมปะไปช่างโลกกรรมสคาเจียงกระดาเตรียดเฉียนโจทายที่ใบไข่กัญญารัฐพิบาลจับประดามอนุวัตถอกระดาวโดยบัตรเทียบัญชีสถานเจียประเจตเทปไตอันดีอายเรื่องเหมือนดังบกเล็กบอร์เตระบออังการในใจปีกัมพูชีเหมือนตายปนนอกบ้านบังคอมอิกาซายแคมบูเรียเดลีบองปนหายบรรทออบรรทออมาเตียดบัตรโดยบังคอมโนกาซายบรรชุกนองสลักมวยจำนวนเนื่องบรรทออจอดประการต่อเรือสกามเชิญปะไปช่าง หนึ่งองค์การเหมือนแมนดาทาปิบาลทาเมียนชั่วเปียปอนหนึ่งปฏิบัติปัวแทนเจตองในวิพีนโยบายโยลเคินทาวิธีในการระบอบรัฐบาลนี่อาจจะการปนปองเหมือนบัตรสำเร็จกับออมมินการิกุลหนึ่งเมียนเพียบคิดโบคิดบอลเรื่องการจับครูลูกกรรมตะขาขนมบอดจอดกรอมแฮปพอทาเมย์ปะประชารูปนี่ก็บอดจีดขยมมามันนีรัตอาซีเซอร์ไรพนมเป็ง มาโลดในกิติมิตรยังเงียบเมื่อในสหกรมขมาในกลายประเทศจำนวนใบในไทยซาอุดีอาระเบียบนกัญญาจบจุ่มคะแนนในตามที่กรองมวยจำนวนเพื่อปฏิกรรมประชังรัฐบาลกัมพูชีจมวิงการจับคนละกรรมสาขาประเทศปะประชังการบรรจบออยองการอันตรายอันดีไอเพื่อการเงียบครองเมืองกิจการบัญชนาทหนึ่งการบัญชานในสายปอร์มีมันต่อวิสุบอร์เตหนึ่งบัตรกษัตริย์ในเคมบูดีไดลีจดามตัวใบจีเมียนการเพื่อปฏิกรรมประชังรัฐบาลยังในกระไดจมพัวแน่นอน จุบไปจีเมียนการเฟอร์ปัตกรรมประชังรัฐบาลยังในกระไดจมพัวแนนอมเปียกระดาปะการนำนายวิ่งจัดตกการบัตรทานในวิสุนึงบัตรองการอันดีไอทารัฐบาลอนุวัตตามฉบับในสไลค์ไคสนองริกาฟอร์เมียนิสหกรมขมายในกราวประเทศรวมเมียนประเทศออสเตรเลียแคนาดานังประเทศบารังรอบรอยเนี่ยบานอมคเนียเฟอร์ปัตกรรมเลือกปะดาเตรียมที่อารัฐบาลกัมพูชีดำเนินลุกกรรมสกขาหนึ่งสนาออยกรบสิทธิมนุษย์หนึ่งสไลเพียบคางซาปอดเมียนในกัมพูชี ดำเนินเรียกขมายออสเตรเลียลูกฮองลิมมินประสาทาปัตกรรมเทวลางในมกสลากรองสปริงเวลขนงรอดวิกตอเรียมินปรัตประมาณเชียงบุรีเนี่ยโลกท้าปรัตขมายออสเตรเลียมันเลยสกิมไล่จมพัววิเทนการบรรทัดทาผีบาลได้บานพิเยี่ยมกำจัดเมดักนอมคณะปะประชังตามรูปเพียบจับคล้วนหนึ่งเจ้าประกันท้าประพฤติอำเภอบัดเชียดดอยอายุติธรกลายปีนี้โลกท้าสหกรมขมายก็เตรียมเตี้ยเอาสหกรมอันตรายเชียดเพื่อยังน่าอันตรากรมอเมดักนอมประเทศกัมพูชี อันวอร์สมาร์ดในสันติสัญญาสันติเพียบติกรองปารีอ้อยบานเป็นหลิงดาลูกเมืองเคยท่ากำปงทะเลเจ้าอย่างคลังเป็นนักเรียนจากตำนานเรียกตียาถ้าฟอนเป็นกองบรามอุเมนประมาณเจียมาปีเนี่ยอ้อยมาแหลงเกียร์กับเตสมาร์ทองกว่าท่านไอ้ดาวกันตะคานี่เย็นกว่าชวนก็จะตู้เพียรเนี่ยตีมุกกับบอพักกว่าเดียร์ตะเพียนจำนำปะประชังนี่ทางกระจายจะเธอยังตัวเนี่ยที่พิจารณาเก็บเก็บก็จะเธอไม่อนุมัยจำเลี้ยงจากเย็นกับท่าว่าแสบบานนั่นคือเทตามซีแต่จะตกใจเกียร์ผม
ចំពោះមុខមនុស្សរាប់រយនាក់ហ្នឹងបាទលោកហុងលីបញ្ជាក់ថាទន្ទឹមនឹងគ្នានេះសហគមន៍ខ្មែរនៅពីររត់ទៀតក៏ធ្វើបាតកម្មដោយគ្នាដែរក្នុងនោះរួមមានសហគមន៍ខ្មែរធ្វើនៅមុខរដ្ឋសភានៅទីក្រុងអាដេឡេដភាគខាងត្បូងប្រទេសអូស្ត្រាលីនិងទីក្រុងស៊ីដនីធ្វើនៅទីតាំងវត្តបូណារិតហៅវត្តខេមរៈសារ៉ាម នៅថ្ងៃសៅរ៍ដដែលសហគមន៍ខ្មែរប្រមាណ300នាក់ក៏ជួបជុំគ្នាបាតកម្មនៅមុខរដ្ឋសភានាទីក្រុងអូតាវ៉ាប្រទេសកាណាដាដូចគ្នាដែរបាតកករម្នាក់ក្នុងចំណោមអ្នកតវ៉ាលោកស្រីទឹកស្រីណាលរស់នៅទីក្រុងមុនត្រេអាល់ប្រទេសកាណាដាថ្លែងថាសហគមន៍ខ្មែរបាតកម្មនៅពេលនេះគឺទាមទារដោះលែងលោកកឹមសុខានិងអ្នកជាប់ពន្ធនាគារដោយអយុត្តិធម៌និងអ្នកទោសនយោបាយស្របគ្នានេះ លោកស្រីក៏ស្នើឲ្យប្រទេសកាណាដាជួយជ្រោមជ្រែងនិងឃ្លាំមើលកិច្ចការបោះឆ្នោតឆ្នាំ2018ខាងមុខការដែលធ្វើនឹងយើងអត់បានរៀបចំគម្រោងទុកមុនក្នុងរយៈពេលមួយថ្ងៃពីរថ្ងៃមុនយើងអត់បានរៀបចំពីព្រោះពេលវេលានឹងវាដូចជាវាតក់ក្រហល់ដោយសារយើងមានប្រតិកម្មរឿងចាប់លោកសុខាដូច្នេះ
ក្រាន់តែយើងដឹងព្រៀមហើយយើងក៏ប្រមូលបងប្អូនជាពលរដ្ឋខ្មែរនៅទីក្រុងមរ៉ាហ្នឹងហើយយើងមូលមតិគ្នាថាឥឡូវយើងនឹងរៀបចំការទៀមទានហ្នឹងក៏រៀបចំព្រៀមៗដែរចំណែកនៅប្រទេសបារាំងវិញក៏មានចលនាបដកម្មទៀមទាដែរនៅឯទីលានសិទ្ធិមនុស្សទីក្រុងប៉ារី សហគមន៍ខ្មែរដែលចូលរួមបដកម្មលោកយុនសារុនថ្លែងថាសហគមន៍ខ្មែរនៅប្រទេសបារាំងមានការព្រួយបារម្ភជាខ្លាំងចំពោះស្ថានភាពនយោបាយនិងសិទ្ធិមនុស្សនៅកម្ពុជាមួយរយៈពេលចុងក្រោយនេះលោកយល់ថាប្រទេសកម្ពុជាគ្មានភាពឯករាជ្យរបស់ខ្លួនឡើយគឺរវល់តែពឹងផ្អែកបរទេសហើយមានការបាក់បែកពីខ្មែរគ្នាឯងទៅវិញ ខ្ញុំគិតថារដ្ឋមន្ត្រីមិនដែលគិតពីនយោបាយកម្មពីឆ្នាំប៉ុនប៉ុនមកម្ល៉េះប៉ុន្តែឆ្នាំនេះគឺថាត្រមឡើងមកគឺថាឃើញមិនអាចចូលនៅស្ងៀមបានទេព្រោះអីប្រទេសខ្មែរកាន់តែហិនហោចទៅហិនហោចទៅពីធ្វើបាបទាំងនេះមិនមែនមកពីជំនួសខ្មែរសុទ្ធសាទេមកពីជំនួសបរទេសដែលមានឥទ្ធិពលលើខ្មែរដូច្នេះខ្មែរត្រូវតែពង្រឹងសាមគ្គីគ្នាឈប់រោរឿងគ្នាឈប់ឈួគ្នាបើខ្មែរចង់រួចខ្លួន ឯកបាតកម្មនេះខ្ញុំសូមបញ្ជាក់ថាយើងមិនទទួលបព្វគណៈបកណាទាំងអស់គឺទទួលតែសមាគមដែលបម្រើផលប្រយោជន៍ក្នុងសង្គមតែប៉ុណ្ណឹងអត់មានតែក្នុងគណៈបកឯទាំងអស់គណៈបកមិនព្រមឲ្យចូលរួមជាមួយឯងឆ្លើយតបទៅនឹងបាតកម្មនេះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានយល់ថាជារូបភាពមួយនៃការសម្ដែងមតិ ប៉ុន្តែលោកថាពលរដ្ឋនៅក្រៅប្រទេសគួរពិចារណាពីតថភាពសង្គមនិងច្បាប់ដែលលោកកឹមសុខាចង់ខុបខិតជាមួយបរទេសបំណងផ្ដួលរំលំរដ្ឋាភិបាលស្របច្បាប់ដែលជាទោសក្បត់ជាតិសូមបន្តនិយាយពីប្រសិទ្ធភាពវាអត់មានទេពីព្រោះរដ្ឋាភិបាលនោះត្រឹមត្រូវទៅតាមគោលការណ៍ច្បាប់ហើយនៅពាក់ព័ន្ធនឹងខុសការនឹងឯកសារច្បាស់លាស់ដែលឯកឧត្តមកម្មការបានលាតត្បាងបើនៅប្រទេសក្រៅ ជួបកបាត់ហើយតែសុខខ្មែរឬអត់មានទោសប្រហារជីវិតអញ្ចឹងនេះឯកឧត្តមកម្មវិធានឹងគាត់សំណាងហើយបានជាប់គុកនៅសម័យនេះអត់មានទោសប្រហារជីវិតដោយឡែកសហគមន៍ខ្មែរនៅតាមបណ្ដារដ្ឋជាច្រើននៅសហរដ្ឋអាមេរិកវិញនិងមានគម្រោងរៀបចំធ្វើបាតកម្មនៅថ្ងៃអាទិត្យទី10ខែកញ្ញានៅរដ្ឋវ៉ាស៊ីនតោននិងរដ្ឋកាលីហ្វ័រញ៉ាក្រៅពីនោះនៅឯប្រទេសនូវែលសេឡង់ ក៏មានការទាមទារដែរដើម្បីឲ្យរដ្ឋាភិបាលកម្ពុជាគោរពសេរីភាពយុត្តិធម៌និងលទ្ធិប្រជាធិបតេយ្យស្ថានភាពថ្មីៗចុងក្រោយនេះរួមមានលោកនាយករដ្ឋមន្ត្រីបណ្ឌិតបុគ្គលិកបរទេសរបស់វិទ្យាស្ថានជាតិប្រជាធិបតេយ្យសម្រាប់កិច្ចការអន្តរជាតិ NDI ចេញពីកម្ពុជាបាត់ទ្វារកាសែត The Cambodia Daily រឿងចំពាក់ប្រាក់ពន្ធ ការហាមមិនអោយស្ថានីយវិទ្យុនៅក្នុងស្រុកផ្សាយបន្តឲ្យវិទ្យុសម្លេងសហរដ្ឋអាមេរិកអាស៊ីសេរីនិងវិទ្យុសម្លេងប្រជាធិបតេយ្យ VOD ព្រមទាំងការចាប់ខ្លួនមេដឹកនាំគណៈបកជាបន្តបន្ទាប់និងចុងក្រោយគឺការចាប់ខ្លួនលោកកឹមសុខាអង្គការសហប្រជាជាតិសហភាពអឺរ៉ុបសហរដ្ឋអាមេរិកនិងបណ្ដុំអង្គការអន្តរជាតិកំពូលៗនៅលើពិភពលោកព្រួយបារម្ភអំពីស្ថានភាពនយោបាយនៅកម្ពុជា រដ្ឋាភិបាលប្រទេសកាណាដាចាប់ទុកថាការចាប់ខ្លួនលោកកឹមសុខានិងការរត់បន្តឹងលើបណ្ដាញផ្សព្វផ្សាយព័ត៌មានឯករាជ្យនាំឲ្យប៉ះពាល់ទៅដល់ដំណើរការលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាចានីខ្ញុំខែសុនងអាស៊ីសេរីភ្នំពេញសហគមន៍អន្តរជាតិនិងប្រព័ន្ធផ្សព្វផ្សាយបរទេសបានតកល់ទោសរដ្ឋាភិបាលកម្ពុជាភ្លាមៗក្រោយពេលមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខា ក្រោយបាត់រដ្ឋាភិបាលលោកហ៊ុនសែនចាប់ខ្លួនក្រុមបាត់ចោតប្រកាន់ដ៏ចម្រងចម្រាស់ថាប្រព្រឹត្តអំពើក្បត់ជាតិនោះឥឡូវនេះប្រព័ន្ធផ្សព្វផ្សាយបរទេសមួយចំនួនកំពុងរិះគន់រដ្ឋាភិបាលយ៉ាងចាស់ដៃចំពោះការចាប់ខ្លួនមេបកប្រឆាំងនេះបាទសូមអញ្ជើញលោកនាងរងចាំសេចក្តីរាយការណ៍ពីស្ដារព័ត៌មាននេះនៅពេលបន្តិចទៀតនេះ បាទលោកនាងជាទីគោរពរាប់អាននៅខណៈដែលរដ្ឋាភិបាលបានចាប់មេដឹកនាំគណៈបកប្រឆាំងយកទៅដាក់គុកតកតងនឹងការចាប់ប្រកាន់ពីបទក្បត់ជាតិនោះចំពោះមន្ត្រីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបវិញលើកឡើងថាប្រវត្តិជាង 40,000 អ្នកដែលបានទៅចុះឈ្មោះបោះឆ្នោតឆ្នាំ2017នេះនៅក្នុងរយៈពេល8ថ្ងៃដំបូងគឺមានចំនួនតិចតួចនៅឡើយចំណែកមន្ត្រីអង្គការសង្គមស៊ីវិលមើលឃើញថាភាពតានតឹងផ្នែកនយោបាយការបិទប្រព័ន្ធផ្សព្វផ្សាយព័ត៌មាននិងពលករចំណាស់ស្រុកគឺជាបញ្ហានាំឲ្យអ្នកចុះឈ្មោះបោះឆ្នោតមានចំនួនតិចតួចបែបនេះ ដោយសារតែពួកគេមិនចង់ទៅបោះឆ្នោត លោករីកវិញូរីកា
ตูเลขปีคณะกรรมาธิการเจียดริบจำกาบอชนาทบานในดังท้าการโจชมัวบอชนาทชนำปีปอนดับปรำปีขนมระยะเปลือยปรำใบไทยดำบงเกิดจับตังปีไทยทีมวยรหดดอไทยทีปรำใบไข่กัญญาคือมีจำนวนบุญเมินบุญปอนใบร้อยห้าสิบปรำเนี้ยสมานหนึ่งเชียงปีเพียร้อยบานตะโจชมัวขนมจำนำเนี้ยมีสถิตโจชมัวบอชนาทนึ่งมันตอนมีชมัวขนมบัญชีจำนวนเชียงมวยเลี้ยนบุญแสนเนี้ย มันใจนวมเพียโกโจบอลุกฮองปุถีทลายปราบอาซิสไรในไทยตีประมูลกัญญาธาบทตัวใบจีเนโจชมัวบอชนาทเจียงบุญเมเนนี้ไรบานปันสมานทาเจียจำนวนติเนไรปนไตลูสังคมทาปูร้อนนึ่งน้อมคเนียตโจชมัวบอชนาทจานในไทยชกสมระขนมปิธีบอลประชุมขังบกไทยในคุ้มครั้งมีจะทำฮอกสมเนไอซี่ยังแบบเป็นปีฮอกสมเนไอเองยิ่งเกิดจากจับตัดไงยังหมึกไงมาชกสมเนไอเองอาจจะครุบได้บ้างจนสำหรับตัวเล็กนี้ตัวใบจียังมันก็เคยทำโดยจิตใจบ้าง คนตายที่จำนวนมุ้ยบ้านตำนาคาให้มาตามจับปลาพอได้ลูกห้องปุถีบรรทออทาการยาไลโจชมุบอชนาติงอ๋อหนึ่งชบสมระระยะเปลือยใบไทยคือมุนปิธีบนพิจมุ่ยไทยขนมปิธีบนพิจมุ่ยไทยหนึ่งกร้อยปิธีบนพิจมุ่ยไทย การโจชมัวบอชนาทไม่ในชนามปีปอนด์ปรำปีสำหรับเนี่ยเติบกรบอายุเนี่ยมันบานโจชมัวบอชนาทการปีชนามปีปอนด์ปรำมุ้ยเนี่ยพลัดประตูตีลมในทำไมหนึ่งปุลกอจำนาสรกคือบานจับประดามปีไทยทีมวยกันยะเราหดดอไทยตีปรำบุญใครวิจิกาชนามปีปอนด์ปรำปี สังคมซีเวิลปลุยบรมทากาคิดสังกัดองค์การสังคมซีเวิลกาบันไดวิจิตรสถานเจียดประเกียรติปไตยอินเดียกาบัตรกษัตริย์บอร์เตนังบัตรสถานีวิจุขนงสรกเตงอได้ไซปอร์เมียนบรรทอปีวิจุอาซิสไรออเอฟเอสมเลยสหรัฐอเมริก VOA นังวิจุสมเลงประเกียรติปไตยวีโอดีพร้อมเตียงการจับคลุนประเทียนคณะปะประชังลกกรรมสขาคือเจียประพบปัญหาทวอยปูรถคละปุ่มตอนตัวบานปอร์เมียนอเมริกาโจชมัวบอชนาทเลยนังปูรถคละเตียดหักอสังคมมันจังต่อโจชมัวบอชนาท เปียปอนนั่งปัญหาในโลกของปุถีชลายตอบทาโกโจโบมันตัวบานระบายการนำมวยได้เลือกลางอภิปัญหาจริงจีกล่าวใจปีเมียนการเลือกลางระบบเนี่ยนโยบายมวยจำนวนนั่งการบัญชีมาเตะกิเลขณะบุกกลมันไตรนมเปียโกโจโบรูปนี้เป็นเจ้าทำเมียนตายปัญหาอากาศสถิตปนุได้บานรุมคานดอดำนาการโจชมัวบอชนาทระบบปูรถในปีนี้ ปัญหาปิดการในเรื่องใดกิจการสำคัญให้ปัญหาในยังจุกการลงมาครั้งคือปัญหาสิวาอินเทอร์เน็ตนั่นเองจุ่มในเนี่ยสมรบสมรู้ภายในองค์เกตในคณะกรรมาธิการคอมเฟลลูกกรสว่างโยธาประสันบารัฐปิบาลอาจบรรทุบบนทอยสถานอภิบนโยบายการอนุญาตออยกรมองค์การสังคมสิวิลได้ทัวการเงียค้างบอชนาทอาจทัวสกรรมอภิบโดยดำหนึ่งบัตรสถานีวัตถุสายปอร์เมียนออยบานตุลุมตุเลียโดยมุนนู่นนั่ง เลือกตึกจัดไอโปรรอดโดยเจ้าชมุบอชนาทบานจันเจียงในปีนี้อันตรายเจ้าเชื่อทางอันตรายจุดเดิมแต่ลูกมุนยุติธาอันโจอันตรายจุดนี้ต่อไปสับทุยชราเจ้าเรื่องตาบอชนาทเนี่ยจะกล้าอบรมเนื้อตามปวนจุดหรือคนเนื้อตามมูทางชิมเชงท่าแตงจะมีการพัฒนาจากตรงจากองค์จิตวิทย์ตรงการโจรมบอชนาทหรือคนโดยจิตการโจรมจุดหัวบอชนาทลูกกรสว่างบรรทออทิธามาดาปีนี้การบังการการยาไล โจชมัวบอชนาทในกราวโปรเตสสำหรับปุลกอจำนาสรกคือฮูเปลตไฮลูกทากาอัมพิวมินิวระบกโจโบดังใบอัปปุลกอจำนาสรกตรอลับมกโจชมัวบอชนาทในสรกกำนัดวิ่งก็มันแมนจีรึงงี้สรู้สำหรับปุลกอหนูได้เลือกปีนี้ลูกในใจทากากายปลายในเตวิธีระบกกระทรวงมหาดไทยขนงการบัญชีลิขสิทธิ์ในจุนปูรอดได้พลัดประตูตีลมในทำไมปีนี้เตวิธีมันกำนัดเปลตเจียกากำนัดเปลสามสิบไทยเติบไอสมลิขสิทธิ์ในบ้านก็เจียจำในปัญหา ทำไมมันแทนเทียดดับบรรทุกสำหรับปุลกอจำนาสรกเตียงในกราวโปรเตสหนึ่งในครองโปรเตสปีบ้าทัวไอกระซาดำใบเตาโจชมัวบอชนาทได้อาเกลิคาติการนั่งกินเนื้อนมเปียรสเพียลุกเลงเป็นล้งบานเป็นเจียในไทยที่ประมูลกันยานิท้าสิกไดสนาการปลายจับบับดำใบบักพลอยปุลกอจำนาสรกไอโจชมัวบอชนาทในกราวโปรเตสได้กรมดำนางเรียบปะประชังบันดาจูนเตารสเพียกาปีไทยที่ดับมวยคายเสียฮะคือกลุ่มปงสัตว์ขนงการศักดิ์สารบกคณะกรรมการจำเนียนนิเตกัมหนึ่งยุติทัวในเลย ไฟจะบัดยังนี้ก็ได้มันไตรนมเปียโกโจบอลุกฮองปุถีบัญเจ้าท้าโกโจบอลหนึ่งมันบันแทนไทยสำหรับโจชมัวไลบัตุบใบเจียขนมระยะเปียจัดสับไทยปูร้อนเจียงหมุนเลียนบุญแสนเนี้ยมันอายเตอโจชมัวบอชนาทบานเตียงออกนี่ขยมฤกษ์เป็นยูอาซีเซรัยพนมเป็งบาดแต่ตรงนังกาโจชมัวบอชนาทในได้ในอาคารกระปงฉนัง อากาศการท่านในขณะการบริการเชื่อในเรื่องการบอชนาทการกระปงฉนังบานสมเนธทาวิกาหนึ่งสิริทอดสำเร็จสอบสายในปีการโจชมัวบอชนาทฉน้ำปีปอนดับรำปีดับใบบำราการบอชนาทเชื่อฉน้ำปีปอนดับรำใบดับคมสังกัดแตงเจ็ดซับในตูแตงขาดอรุณไทย
ក្រុមរក្សាឃុំសង្កាត់នីមួយៗនឹងចាប់ផ្ដើមប្រើឧបករណ៍បំពងសម្លេងផ្សព្វផ្សាយតាមភូមិរយៈពេល3ថ្ងៃគឺចាប់ពីថ្ងៃទី10កញ្ញានេះតទៅលោកជិនជីថារាយការណ៍ព័ត៌មាននេះ ប្រធានលេខាធិការដ្ឋាននៃគណៈកម្មាធិការរៀបចំការបោះឆ្នោតខេត្តសង្គ្រាមថាវិធានការផ្សព្វផ្សាយសារជាសម្លេងស្ដីពីការចោះឈ្មោះបោះឆ្នោតតាមមេក្រូឬឧបករណ៍បំពងសម្លេងតាមភូមិដែលរៀបចំដោយក្រុមប្រឹក្សាឃុំសង្កាត់នេះនឹងជួយឲ្យពលរដ្ឋទៅចោះឈ្មោះបានកាន់តែច្រើនខណៈដែលក្រុមចោះឈ្មោះបោះឆ្នោតដាក់ការិយាល័យចោះឈ្មោះនៅឃុំសង្កាត់មុននឹងចល័តការិយាល័យតាមភូមិ ប្រធានលេខាធិការដ្ឋានអ្នកស្រីនួនចន្ទនីមានប្រសាសន៍ថាបើទោះបីជាការផ្សព្វផ្សាយតាមមេក្រូមានរយៈពេលខ្លីមិនអាចឲ្យពលរដ្ឋគ្រប់គ្នាជ្រាបច្បាស់ប៉ុន្តែវាជាផ្នែកមួយជួយដាស់តឿនឲ្យពួកគេទៅចោះឈ្មោះបានទាន់ពេលវេលាដែរអ្នកស្រីថាកូចបមានកញ្ចប់ថាវិការ6ម៉ឺនរៀលក្នុងមួយថ្ងៃសម្រាប់ឲ្យក្រុមប្រឹក្សាឃុំសង្កាត់ជួលមេក្រូឬធ្វើសកម្មភាពផ្សព្វផ្សាយទៅតាមភូមិរបស់ខ្លួនផ្សព
ในสายจืดท้ากรมปรึกษาคมสังกัดในมูลนิมุยมันเศร้ากัดเรื่องลอยแก้หรือกำลังปลุกแก้มจานเชื่องดำนาแก้สอบสายนิเต กรมปรึกษาอาจปราบไปใจกิเตเรียงเรียงขลวนดำใบสอบสายบันเทมโดยจิตทอดจำลองสีดีแต่จับสายบันต่อตามวัดอารามหรือตามภูมิอ่อยปวดบานจุดเรียบนังมกจ้อชมูตอนเปลกำนัดเลขาธิการะบบกิเนกามาธิกาดำใบบอชนาวดอยสไรหนึ่งจุดติดทอนกัมพูชีประจำแขกกำปงชนางลูกเลียบบุญเลี้ยงโยธากาสอบสายระยะเปลไคลนังมันจ้อมไงบอลพิมทอมเตียนุคือปุ่มเศร้าเมียนประสัตเพียบไหลประสานิสันนังกรรมกรจำแนะ สระเนื้อมันตอนเมียนเอาแก๊สตรอลล็อกหมอกภูมิกำนัดวิ่งดำใบตัวตัวบานปอดเมียนหรือไตโจชโมบานละลายยิ่งจะอยากไปใบไงนี่คือมันอาจจะเตรียมที่บัวทาสำคัญแต่เตรียมบัวรอดได้ยิ่งสำคัญทาปอดบานตัวโมกุเมียนนั่นเป็นลายปอดตลอดเมาปีตามอะไรหลายชื่อการนะเมาปีการอย่างนั้นสำคัญไงนั่นคือก่อนเมาปีนั่นเลยยิ่งสอบใต้นั่นยิ่งมีสิทธิ์ ตัวท่าปอไงนี่เนี่ยมันตอนบานโจชโมนั่งคือจะไปไงตีมวยขายกัญญาดอกไงตีประมุ่นขายเวชิกาฉน้ำปีปอนดอกประปีดำใบโจชโมเนี่ยบอชนาวไหมนั่งเพื่อปัจจุบันเพียบบัญชีโมเนี่ยบอชนาวในขายกำปองฉน้ำเมียนปวดใจโจชโมบานเชียงแปมเปรย์ในปวดใจโจชโมไหมสำหรับจัดบุญเหมือนเนี่ยในขนมระยะเปรย์เชียงมวยซาปดาในดำน้ากาโจชโมนี่ขยมบาดจันเจท้าอาซีเซไรพนมเปิง บัดเนื้ออาคารสตรึงไกรไอโนวิงกรมยุบิจนจะสนิทสนิทหนึ่งบกเล็กกรมหุ่นไอกระจุนเมียนเคลียประมาณสามสมเนี้ยดาวต้นปองโจลโดยการภูมิสลายกอจ่าหนึ่งภูมิกระบารุเมียขนมสกเซซานคาสตรึงไกรอาหางถ่าหนึ่งบรรทออิมตีออยอาญาโทเปียปวนปอดสุดออยเปรวัดดาวร่องครูดอยซากรมรงสร้างซองทำนุบริยาพิสเนเซซานกรอมปี ตัวบานกาเตะตรงคณีปีมจะทางขังไกรมันต้องปีเนี่ยพุ่มมินปรอมจ่ายจันปีลำเนยท่านดานนังไตรตึกเล็กในเปิลกรมพลบัตรตึกบรรจุอ่างบาดโลรัฐวิสาลริกากาอ่างนิกาเมียนหลังมันตัวปีอัญญาโทสรกเซซานบานเรียงมันเอากรมสกรรมจุนปริธานมินคณีประมาณสามสำเนาโจลติจูปรัดกาปิดไงตีประมัยขายกัญญารวมแตงแปรกองกำลังออมนำนากรมสกรรมจุนเอาตลอดเจนพอดวิตกใดขาดสังไตร สกรรมจุนมรูปคือโลกสันมาลาบัญชีนักไงตีประมวลขายกัญญาท่าปรดได้รงครูได้ซากาสร้างซองตมนุปเซซานกรองปีหายมันพร้อมจะเชิงปีภูมิจ้ากรมปงทัดกรองกาบบัตรสไลเพียบคุณโกชีพใส่ปลายกาแตะตรงปรดพิคังไกรมันเอาโจชูบเนี่ยภูมิได้กรมปงตรกาจำนวนปีขังไกรโลกมันต่อท่านี่เกี่ยวกับตีปีหายได้กองปุลีพัดดาวพุทธบานเรียงมันเอาสกรรมจุนหนึ่งสักกลุ่มปีขังไกรจูภูมิ กรมสกรรมจุนในมีมำนองต่อการภูมิสระโกนุภูมิบารมีบานสมรจิตตลับตะการรีเทนีพนมเป็นวิหารในทางไอตีประมวลขายกัญญาบรรทออีปุกเกตระบาลสมัติกะเรียงในจำนวนเพลย์บอมบายภูมิจราพนมคมบารมีปุกเกบันชอบพิรยุนกรองพรมนาดาสมาเชิงประมาณปีกิโลเมตรดำใบชูภูมิปัญญาสมัติกะบานบรรทอไทม์กำลัง หายบังคับให้ปูเกลางรถยนต์จะเชิงปีดมอนุชลายตอบการจับประกันนี้แนวโน้มปีสลาแคดสตึงไตรลูกแมนกุ้ง
บัญชีธาดัมบอลภูมิสไลโก้นึงกวาดมีคือเชื่อดัมบอลประชมครุษณะคณะตีนูนึงคลายเกียงสต็อกเต็ดปีพรัวอาสานวานในการบัตรพิสมนุปนึงเตรจับดามในจงคายกันยานีลูกท้าอัญญาทอบันดะกรมกาปีประจำในดัมบอลนู่ดัมใบดัสไลปัญหาชุบบรอดถูกให้หัดนี้อัญญาทอมันอันอัญญาเอาเนี่ยใกล้โจดัมบอลนู่ตีมาตอนสำนักกลางนี้อัญญาทอมเปลี่ยนเป็นเรียกรุกร้อนดัมใบกระตุ้นช่วยเรียกจำเตรียมสกิมุนช่วยดอสเชียบบรอดดัตตงบูทันอัลโนดิฉันให้ตรงเหมือนเอาเงียนกรมหรือก็ราคามาเพียบน่าเดี๋ยวโจเตอร์เฟอร์การเก็บนาทีน้องเต้อัญญาทอคัดสังไตรกาปิดไงตีดับปีคายใส่ห้าบันจัดกรมการเงี้ยจบซับซ้ายอสานบาทบัตรีสำนุกเพลก้าดำใบไอโปรอดได้เหมือนพร้อมจะเจ๋งปีพุ่มปรองประหยัดหนึ่งกายปลายเจ็ดตัวหยกสำนองหายจะเจ๋งตะรุ่นเลยภูมิทำไมโดยโปรอดเสียงตีดเมคมไซซานลูกสิมิกงบันเจท่าอัญญาทอบันพี่ยิมดอสไลปัญหาบ่อเนี่ยภูมิดอตีบุ๋มพอดปัจจัยเนี่ยภูมิประกันจำเอาได้ขาดหัดนี้อัญญาทอขมีนโกกาบังคำเนี่ยภูมิไล่ลูกทางกรมสกามชุนมันชุนนำนังอัญญาทอตึบมันบานดังปีบุ๋มรามติดกันดับบ่อนู่ซาโปรมีนเสียตรงนึงแต่ไอ้ไอ้ไอ้ต้องเรียกท่าบนในโจเขาแต่เป็นสาวงามปีสลักแฮตตุบายยังน่ากระดาวปวรัตน์คมใส่เขาจัดอย่างปีภูมิหนึ่งภูมิกว่าเราเมียเชียงมรอยมาภัยกรุซ่าได้มันพร้อมจะเจ๋งประกันชมฮอท่าหนึ่งนองคณีรูนเลยตีตัวสวัสดิ์เพียบกบายภูมิจ้าประสันตึกเล็กภูมิระบอบปู่เกย์ขยมรับทาวิซาอาซีเซไรริกาปิคาดรัตนกิรีบาทโลนิงกิติกรบรอบอันเนื้อไอแคดฟงชนังไอโนวิงโลกจินจิตห้ามีนสิกไดริกามวยเตียดคือเนี่ยภูมิเกียนตามาแคดฟงชนังจำนวนมรัยฮอสครูซาสนาอัญญาโทหนึ่งมนตรีรัฐบาลจุลพอลอันวัดฉบับอัยบานเมืองมัดจับปุ๊จนละเมอดารบังสักอวนประวายเวงหายกับอัยเถือบามเนี่ยภูมิดาวเนศาสกิเลกนาครูซากรอนจึงจำชนังประจำทั้งไงดำนางปรอางทาจับตังปิดทั้งไงตีมวยคายกันยามกมันใกล้จำเนียนกับติดระบังใกล้ๆระบังเนี่ยภูมิอ้อเชียงมาภัยสายกับปัญตาระบังเวงๆมันกับติดนู่นหลายลูกจินจิตาริกาปอร์เมียนีมันตัวปีดาลิคัดชอบสนามไหนระบบปรวัตจูนอัญญาทอภูมิคมนังแค้นรอดบาจุลพอลดำใบสมอันตรากุ้มจุ่มวิญเรื่องนี้ดำนางปุกเกกบานชูบมาจากระบังประวายเวงๆดาลอัญญาทอมันตอนบานบังกราบหนุดได้จิลัตพอลคางมาจากระบังละเมอฉบับเวงๆบันซ้อนยาทานังกัดอัยเนอร์ซอลคล้ายหรือดอกจันปิมกตักปนใต้ปรวัตมันเสาเมียนจุ่มเนื้อทาเกนังอันวอดน้ำบาปุ่มเมียนกาจุ่มร้นปีอัญญาทอเตโนน้ำนางปูรัตตวานภูมิเกียนตมาคมกมปงอ๋อสกจุลกรีลูกชอนบนนัดท่าตุงเวรบบมนตรีจำเนียงได้บงคราบบานใต้รบบางรบบเนภูมิได้เมียนประวายจันหลอปิดดอกเตอร์ดับแปรไม้หายมันบงคราบรบบางรอบรอยไม้เนื้อขนมดมบอนแต่มวยหนูบานเพื่อเอาเนภูมิคังสมบายอย่างคลังจำนายรบบางใบสายเนื้อคล้อยภูมิเกียนตมาได้นักจับไตรยูหมกหายหนูสมาตะเก้มันบ้านกมติดลอยต้องมากอดช่วยสำรองสนุนดอกเดียวกระโดดอธิบานรัวบานตัวบ้องบ้องบอยกอดจีบบอลหลับมือโตจ่าเจ้เจ้าเบอร์เซนจะเคืองก่อนเจ้าได้ต้องมาเมียนกาผมเมียนมาดองจีปีดองก็บองก็มาดองจับผมพลายคนกอดดอกเฟยยังเฟื่อตาโต้บ้านอ่ะทงยังเฟื่อบ้านเจ้าให้พวกกอดเมียนกาของวะขาดตัวกิจการได้บองเจ้าให้พวกกอดบ้านเมียนกาสนมโป้สมอยงาโทมูดทานหรือมูดก่อนงาโทในทางตรอกจีเมียนจู่หลับพอแล้วสังกัดไอ้เนื้อต้องมากอดช่วยเธอมาอย่างไม่เอาจีจีบรถในบ้านโรบันตัวพ้องอาซีเซไรมันอาจสมก้าอธิบายจุมวิญปัญหานี้ปีนี้แคนรอดบาจุลพอลขาดกุมพงฉนังลูกซ้อมพิรนบานเตนทไทตีปรมใบขายกันยาดอยตูรสาบโจหายปูมีเนตตัวจำนายประเทศมุนตีกาศิกรรมโรคคาประมาณยังในศาสตร์ขาดกุมพงฉนังลูกเงินหุนถ้าลูกมันต้อนบานตัวปอดมีนี่นลายเตปนใต้ลูกนังชัดเอามนตรีจุมเนียงระบาดโรคเตปินัดลางวิ่งนกบัดละเมอระบางสายอ้วนนกไก่ภูมิเกียนตะมานโลกทางมนตรีจุมเนียงมันได้เลือกแหล่งนอกบอสละเมอนามุ้ยหนุ่มเต๋คือเอาแต่ชูบเตาจัดวิธีนักแก้เพียงอ่อไอ้เปียปอนหนึ่งกอดหาเมียนใบซายเมียนรำรำรอยมาดิเนี่ยเขยิมตั้งเอาบุตรไทยยิ้มชมเบอร์จัดใหม่นะตาวิมีนแต่อัพหรือกูวิมีนตาอเมริกาอย่างนั้นนะยี่รู้เมื่อสนับสนับกรามมาเปียปอนนั้นกอดตาหรือเบียธาแต่มาใส่อ้วนนั่นนะเรื่องก็ปัจจัยแก่ปัจจัยใหม่มุกคือแต่ขาดมาตุ่มตวนมันลงโซชั่นก็เอาตับใหม่มาตับใหม่ในโครงการปฏิบัติมนตรีสำรับสำรวจสหกุมจุ่มวิ่งบังตุนเลสับรบบอองแก้สมปอนอภิบดำใบอภิเรียทนทีจุลพอลนักใส่นูสรัมโยธาบาอัญญาโทมันอาเปื้อหรือบงแคบบานแต่บอดละเมอตัวตายให้บนโตอ้อยเมียนบอดละเมอถมโดยเชี่ยจุ่มร้อนอ้อยทนเทียนมาชาจีดหันห้าวกันแต่เลือน
ดำใบเรือซาปะริมาณไตรครองบังตุเลซามนตรีจุ่มเนียงเตาบังแกรบบัดละเมอกรุบประเพณมันท่าโตยหรือทมลาย ตุจียังนะเนี่ยภูมิเกียนตมะได้รู้ในชอบบังตุเลสามจังคืนมันใต้จุ่มเนียนมังกราบบอดละเมอทมทมอ้อยบ้านจานเชียงจำจับกลมฮอเนี่ยภูมิได้มีนระบายประวัยดับหรือดับประมาทสำหรับจับไตรกรอนจึงจำฉนางโดขยมบาดจันเจธาอาซีเสรีปีคาดกำปองฉนางประเทศมันตรีเตชอคาดกำปองทมมิเจธาอาญาโทคายพร้อมแจงสถาบันเปียปอนบานริบจำดับบอลรมนิยธานนี่นี่ในขนมคายมวยจำนวนอ้อยกันแต่มีเลขณะรอประเสริฐแจงพนายเสวากรรมอนามัยหนึ่งสันในศอกเชียดามมันตรีเตชอรำพึงทาจำนวน เพียวติดจ่อมากำซ่านในตามดับบอลรมนิยธานในขนมแข่งนี้เนรไตปจุมบันหนึ่งก้านลางเชียงบรรดาชนะมนมนโลกโสดสอกปรัชนาฬิกาการรุ่งเพิ่งระบบมนตรีมนตรีเจสจอกรอยเปย์ให้กลุ่มปงถมจับประดามินโปรรัดเชียดหนึ่งอันตรายเชียดกันแต่ชรานลางบานสกอลหนึ่งมกเทศนารุมนิยธานเนี่ยในขนมแข่งนี้ พิเศษรุมนิยธานประสาทสมบูรณ์ปรีกงได้เติมนังดาบเป็นโจลขนมเป็นจีสมบัติเปตเตกับพรปิภพโลกาปิเปทไม่ทำไมนี่ประเทศมณฑลเตสจอคายกุมพงทมลูกเซิงอานมีนประสาทาครามการดักนอมระบบหัญญาโทแขนนังกระทรวงเตสจอพองคังลูกหนึ่งเรียบจอมซ้อมจะซอกสนับทนอบใบบานกันตายประสาเนื้อตามดมบันรุมนิยธานจากอ้อนำใบเดชซาสวัสดิเพียบจุนพิ้วเตสจอ บอลไทยเป็นนิทานเดชาอนาไหมปฏิทานในบานสานโดยเชื่อบอลไทยทงสำรามหนึ่งเสวากรรมลุโดจุนพิ้วเตสจอจีดามลูกทาจำนวนพิ้วเตสจอมกเทศนารุมนิยธานขนมไข่นี้จะแสดงในรุมนิยธานประสาทสมบูรณ์ปรีกุกือเมียนกันแต่ฉันพิเศษในทั้งไงไซหนึ่งทั้งไงอัตตะแต่มาดองให้อนาโทกุมปงเตรียมและคณะมวยจำนวนดับใบตัวตู้พิ้วเตสจอขนมออกกะบอลจุ่มบอลเนินดับบอลประวัติศาสตร์มวยนี้หนึ่งดับบอลเซนเตี้ยผ่องได้ รุมนิยธานประสาทสมบูรณ์ปรีกุกเตอร์บานกณะกรรมการในองค์การยูเนสโกสมรัยดับเป็นโจขนงเป็นจีสมบัติเปตเตกพรปิภพโลกาปิทไงตีปรำใบกะกระดาเนอโปรเตสโปลอน กลายเป็นดับเป็นโจลเชียสมบัติเปตเตกพรปิภพโลกกำนานพิ้วเตสจอได้มกเทศนาดับบอลประวัติศาสตร์มวยนี้คือการล้างเทวดองกลายปีรุมนิยธานประสาทสมบูรณ์ปรีกุกประเทศมณฑลเตสจอระดับมันจะท่าขนงออกกะบอลพิชุมบอลปรัดหมายอาจมกำซานในดับบอลจิจารันเซนเตียโดยจีพนุ่มสมทบได้จีกันไลน์เพื่อบอลใบประพุทธศาสนาพง ประสาทกุกหะนกโกตุมนุกมวยแมกราหรือสตึงจินนัตบังสมรัตในขนงสรบบารายกันไลน์ใบศาสนาหนึ่งวาปทอไตรโลกไตรและสตึงไพรพระนั่งกันไลน์กำซานมวยจำนวนเตียนลูกเซิงอ้านไอดังทาสมรับแคดกุมพงทมนำไลสนะเนยนังอาหากได้คือเหมือนลางไทยขนงรถเดบบันเตียนเต วิจิตรเจ้าจริงมือมาพิเกจรในขนมไทยกับปงทองฉันก็ยืนสังเกตขึ้นตามปีมีชั้นนำไปมีชั้นนำเป็นการลายที่เรียนกับเขาฉันยังคงต้นตาดับเสียดับบอลซาตบโบไปคู่บ้านดักโจชีไปเสกความควบโลกที่มันคือคำดับเพียงการลายสีดองปีชั้นนำเติมเมื่อกระเตเตสจอประจำดับบอลมรุมนิยธานประสาทสมบูรณ์ไปกุกหลุดลอยบนเทิงเหมือนตอนอาตุเตยบานเตธาจำนวนพิ้วเตสจอหนึ่งมกตุมซานดับบอลนี้การไต่ชั้นในทั้งไงบอลพิชมบอลได้หรือยังนะ ที่พระมนต์ไงดับบันประมาณมวยสัปดาห์จำนวนพิ้วเตสจอมกุมซานดับบันประวัติศาสตร์มวยนี้คือทะเลจอชรานมาตุ้บใบเจี๊ยไงไซหนึ่งไงอัดตึ๊กกระดอยลูกมันดังอภิมูลให้ในการทะเลจอชจำนวนพิ้วเตสจอเต้ปัตย์ลูกสนาสมอัลปรอดนอมขณีมกเทศนาดับบันโบราณมวยนี้อัยบานการไต่ชรานบรรทันเตี้ยดับใบไฟยอลอมปีดับไหลประวัติศาสตร์ระบอกใหม่ระบายการระบอมมันตีเตสจอแคดกุมพงทมไอดังทาพิ้วเตสจอเจี๊ยหนึ่งอันตรายเจี๊ย ได้หมกเล่นกำซานตามดับบอลรุมนิยธานขนมแขกนี้ขนมไทยบอลพิชมบันทมจำนวนใบไงกาปิชนามปีปอนดับรามคือเมียนจำนวนเชียงมีเมินเนี่ยจำนายพิ้วเตสจอหมกเล่นกำซานตามดับบอลเตสจอเนรดับบอลพิชมบันระยะเปิดใบไงโดยคณีในชนามปีปอนดับประมวยเมียนจำนวนเชียงปีเมินเนี่ยขยมบาดโซดสกปรัชนาสีสไรปิคัดกุมปงจามลงในเนียงตะบันสลับปอร์เมียนประจำไงดาริบจำจูนลาขยมบาตินสักการยา สมลงในเนียงลงจำสลับสิกเดริกาเซ็งเซ็งเทียดในข้ามทีฟสายระบอยเยิงในเปลบันเทกเทียนนี้
លោកនាងកញ្ញាប្រិមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ស្ដីអំពីប្រតិកម្មពីសហគមន៍អន្តរជាតិជំវិញការចាប់ខ្លួនលោកតំសុខាមន្ត្រីមូលដ្ឋានបកប្រឆាំងនៅខេត្តកំពង់ធំប្រាជ្ញាធ្វើការទោះបីជាប្រធានបករបស់ខ្លួនត្រូវបានចាប់ខ្លួនហើយមុននឹងបញ្ចប់កម្មវិធីគឺព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៅទៀតដោយមេត្រីសេចក្តីរាយការណ៍ពិស្ដាសហគមន៍អន្តរជាតិនិងប្រព័ន្ធផ្សព្វផ្សាយបរទេសបានថ្កោលទោសរដ្ឋាភិបាលកម្ពុជាភ្លាមៗក្រោយពេលមេដឹកនាំបកប្រឆាំងលោកកឹមសុខាត្រូវបានរដ្ឋាភិបាលលោកហ៊ុនសែនចាប់ខ្លួនក្រោមបទចោទប្រកាន់ដ៏ចម្រុងចម្រាស់ថាបានប្រព្រឹត្តអំពើក្បត់ជាតិឥឡូវនេះប្រព័ន្ធផ្សព្វផ្សាយបរទេសមួយចំនួនកំពុងទទួលរងនៅប្រតិកម្មរិះគន់យ៉ាងចាស់ដៃនិងស្ទើរតែពុំស្វាស្វែងពីមជ្ឈដ្ឋានគ្រប់ទិសទីនៅជុំវិញពិភពលោកពីព្រោះថាការចាប់ខ្លួនមេដឹកនាំបកប្រឆាំងនេះធ្វើឲ្យប្រទេសកម្ពុជាធ្លាក់ចុះនៅដំណើរការប្រជាធិបតេយ្យនិងធ្វើឲ្យស្ថានភាពនយោបាយនៅកម្ពុជាប្រឆាំងរវាងគណបកប្រឆាំងនិងគណបកកាន់អំណាចដល់ធ្ងន់ធ្ងរនារយៈពេលចុងក្រោយនេះលោកមានរិទ្ធរាយការណ៍ជុំវិញព័ត៌មាននេះប្រតិកម្មស្កោតទោសរដ្ឋាភិបាលក្រុងភ្នំពេញពីសំណាក់សហគមន៍អន្តរជាតិនិងប្រព័ន្ធផ្សព្វផ្សាយបរទេសបានបន្តធ្លាក់មកជាហូរហែឥតឈប់ឈរមួយរយៈពេលចុងក្រោយនេះខណៈដែលកម្ដៅនយោបាយនៅកម្ពុជាកំពុងតែមានសភាពតានតឹងនៅមុនពេលបោះឆ្នោតជាតិឆ្នាំ2018ក្រៅពីអង្គការសហប្រជាជាតិសហភាពអឺរ៉ុបសហរដ្ឋអាមេរិកនិងបណ្ដុំអង្គការអន្តរជាតិកំពូលនានានៅលើពិភពលោកចុងក្រោយនេះដល់វេនរដ្ឋាភិបាលកាណាដាវិញម្ដងដែលបានចេញមុខសម្ដែងក្តីព្រួយបារម្ភរបស់ខ្លួនជាខ្លាំងចំពោះស្ថានភាពនយោបាយនៅកម្ពុជាសេចក្តីថ្លែងការណ៍របស់ក្រសួងការបរទេសកាណាដាចេញផ្សាយកាលពីថ្ងៃទី7ខែកញ្ញាកន្លងទៅថ្មីៗនេះបញ្ជាក់ថារដ្ឋាភិបាលកាណាដាចាត់ទុកករណីថ្មីៗចុងក្រោយនេះរួមមានការចាប់ខ្លួនលោកកឹមសុខានិងការរឹតបន្តឹងលើបណ្ដាញផ្សព្វផ្សាយព័ត៌មានឯករាជ្យនាំឲ្យប៉ះពាល់ដល់ដំណើរការលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជារដ្ឋាភិបាលកាណាដាអំពាវនាវឲ្យរដ្ឋាភិបាលកម្ពុជាគ្រប់សិទ្ធិរបស់លោកកឹមសុខាដើម្បីធានាថាករណីនេះត្រូវបានដោះស្រាយតាមនីតិវិធីត្រឹមត្រូវដោយបើកចំហនិងមានតម្លាភាពរដ្ឋាភិបាលកាណាដាសង្កត់ធ្ងន់ធ្ងរថាអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយព័ត៌មានឯករាជ្យនិងរឹងមាំគឺជាខ្នាតសម្រាប់វាស់ស្ទង់ចម្បងមួយនៃភាពរីកចម្រើនរបស់ប្រទេសដែលអនុវត្តតាមបែបលទ្ធិប្រជាធិបតេយ្យរដ្ឋាភិបាលកាណាដាក៏មិនភ្លេចអំពាវនាវដល់រដ្ឋាភិបាលកម្ពុជាឲ្យគោរពឲ្យបានពេញលេញនូវសិទ្ធិសេរីភាពទាំងនេះប្រទេសកាណាដាជឿជាក់លើការបោះឆ្នោតដែលមានលក្ខណៈប្រជាធិបតេយ្យនិងសេរីហើយស្នើឲ្យរដ្ឋាភិបាលកម្ពុជាធានាឲ្យបាននូវការគោរពនីតិរដ្ឋនិងសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរគ្រប់រូបដូចគ្នានេះដែររដ្ឋាភិបាលសហព័ន្ធអាល្លឺម៉ង់របស់លោកស្រីអធិការបតីអង់ហ្គូឡាមេកែលដែលជាស្ត្រីដ៏មានអំណាចនិងឥទ្ធិពលកំពូលម្នាក់នៅលើសកលលោកក៏បានសម្ដែងក្តីព្រួយបារម្ភរបស់ខ្លួនជាខ្លាំងដោយសង្កត់ធ្ងន់ថាដំណើរវិវត្តនៃព្រឹត្តិការណ៍នយោបាយថ្មីៗចុងក្រោយក្នុងប្រទេសកម្ពុជានេះរួមមានដូចជាការរឹតបន្តឹងសិទ្ធិសេរីភាពរបស់អង្គការសង្គមស៊ីវិលការຈັດវិធានការបិទប្រព័ន្ធផ្សព្វផ្សាយអន្តរជាតិព្រមទាំងការចាប់ខ្លួនប្រធានបកប្រឆាំងស្ដែងឲ្យឃើញពីការរឹតបន្តឹងដ៏សម្បើមបំផុតទៅលើសេរីភាពនៃការបញ្ចេញមតិជាពិសេសដំណើរការលទ្ធិប្រជាធិបតេយ្យក្នុងប្រទេសកម្ពុជារដ្ឋាភិបាលអាល្លឺម៉ង់គូបញ្ជាក់ថាទំនុកចិត្តឬការទទួលស្គាល់លើការបោះឆ្នោតជាតិឆ្នាំ2018ខាងមុខនេះនឹងត្រូវបាត់បង់ប្រសិនបើពុំមានវត្តមានរបស់គណៈបកប្រឆាំងដំណើរការត្រួតពិនិត្យតាមបែបប្រជាធិបតេយ្យប្រព័ន្ធផ្សព្វផ្សាយសេរីនិងសង្គមស៊ីវិលដែលសកម្មរដ្ឋាភិបាលអាល្លឺម៉ង់ក៏បានអំពាវនាវឲ្យមានការដោះលែងមេបកប្រឆាំងលោកកឹមសុខាជាបន្ទាន់ផងដែរក្រៅពីនេះបើគេក្រឡេកមើលប្រព័ន្ធផ្សព្វផ្សាយអន្តរជាតិវិញម្ដងប្រធានបទស្ដីពីកម្ពុជាត្រូវបានគេយកទៅចុះផ្សាយនិងវិភាគយ៉ាងប្រុងប្រៀតនៅលើអត្ថបទរបស់ខ្លួនកាសែត Washington Post របស់អាមេរិកកាលពីថ្ងៃទី6ខែកញ្ញាបានចេញផ្សាយបទវិចារណៈថាក្រុមចំណងជើងថាមេដឹកនាំប្រិយផ្សាយរបស់កម្ពុជាកំពុងបង្កើនល្បែងនយោបាយផ្ដាច់ការរបស់ខ្លួនក្នុងបទវិចារណៈថាដែលឆ្លងឲ្យឃើញពីគោលជំហររបស់ក្រុមប្រឹក្សានិពន្ធនយោបាយរបស់សារព័ត៌មានអាមេរិកដល់ល្បែងល្បាញមួយនេះកាសែតសរសេរថាមេដឹកនាំដែលល្បីល្បាញខាងគៀបសង្កត់របស់កម្ពុជាមួយរូបនេះគឺលោកហ៊ុនសែនកំពុងតែប្រព្រឹត្តអំពើអបាយមុខនយោបាយទៅតាមចំណងស្តង់ដារដែលខ្លួនចង់បានក្នុងរយៈពេលតែប៉ុន្មានសប្តាហ៍ប៉ុណ្ណោះលោកហ៊ុនសែនបានយកឈ្នះទាំងកំរោលដោយសម្រេចកំទេចចោលស្ថាប័នប្រជាធិបតេយ្យដែលនៅសេសសល់ចាំក្រោយរួមមានប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យសង្គមស៊ីវិលនិងគណបកប្រឆាំងកាសែតបានសន្និដ្ឋានថាហេតុផលដែលជំរុញចិត្តឲ្យលោកហ៊ុនសែនសម្រេចយ៉ាងដូច្នេះ
คือประหารกิจขมิ้นเอาไว้กลายเป็นการเบาสมอาสำเร็จประชังเลียนี้อัยบานมุนเปิลบอชนาวชนำปีปอนด์ดับรำไว้เช่นโจมดอลตามระยะการบำไล่และที่ประจิตปฏิไตได้คงปุ่งแต่มันดำเนินการสลับเอาคลายตีจีรอดมวยได้ดักน้อมตามใบละทิประกาศแต่งสร้องแต่มดองกระแสดอดายนี้เซบันต่อท่า จะไว้เนื้อระบบกัมพูชีกรมการดังน้อมระบบลูกคนแสนคือประเทศจันกุมนีได้ประเทศนี้บานประดาวจำนวนอย่างจรันสันทักสันทวบนั่งบานสัตว์สาวระบบลูกคนแสนในระยะเป๊ะจงกรอยนี้จมพัวไว้ในลูกคนแสนอาหางทาถือหลังครั้งกูบำน้องดำใบเลือกกุมปุ๊สันติศกนั่งสเตอร์พิบจีดบอดวิจารณาท่าระบบกษัตริย์วอชิงตันป๊อปปุ่นโยธาตามกาเปิดให้พ่อดำใบเลือกกุมปุ๊สันติศกนั่งสเตอร์พิบจีดนี้คือกรรไกรแต่จีนแหละโดยได้ประเทศจัน ทรวงนั่งแต่งแต่ปราบปรามดำใบจับจ้องกรมเนริกุลประชังรัฐทับิบาลดะปุ่นตินิกิตแต่ปนอได้สร้างปฏิกรรมระบบกระทรวงการบริเตอเมริกได้บานสำแดงกระไดปลุยบารมีครั้งจมพูกาจับคลุ้นลูกกรรมสคานีกษัตริย์กบาลเสด็จดูดองถาลูกประธานในสภาใดโดนาทรัมป์บานประกาศห้อยถาสหรัฐอเมริกหนึ่งมันเชียร์ยิ้มก่อสร้างหลักที่ประชิดสภาใต้ในขนมประเทศละเต้หนุ่มเต้ลูกโดนาทรัมป์ทรวงมินประสาในเปิดทำไมกันลองเต้ถา ยื่นหนึ่งมันบังควบเอาเนี่ยดัดใจกลายปลายระเบียบระบบในการรวนเนื้อระบบปุกเกตีกระแสบันเป็นจอบบอดวิจารณ์หลักฐานระบบขลุ่นได้เสียท่าลูกคนแสนประกอบจิตกึศอย่างชาวบ้านนาถาไอเลอร์นี้วิจิเปเวเลียสะสมบ่มพอดสำหรับลูกนงการบ่มบัดเจ้าเนื้อไว้ในเซซอลแต่ตัวในสมบัติหลักที่ประชิดทับไตในขนมสังคมกัมพูชีได้หลายตัวสนาบดีเศรษฐกิจวิตู ดีเอคโนมิสระบบจักรภพอังเล่บันเจนไซน์เนื้ออัตบาระบบขลุ่นได้จำลองจึงท่ารัฐทับิบาลกัมพูชี เตรียมคลื่นสำหรับกาบอชนาวจิตตามระยะการมงกราบตัวสนาบดีได้เมียนตุ่มโนตะลือกูกาเศรษฐกิจสไรในยมมวยนี้เซซ่าประจิตปไตในกัมพูชีบรรทุกจีมันตอนสลับก็กลมปวงแต่สลับจีบรรดาบรรดาหายได้พฤติการในการล้างมือระยะจงกรอยนี้แสดงเอาคืนท่าเมียนลอยเอาการได้ท่ากาบอชนาวไข่กากระดาชนำปีปอนด์ดับรำใบขังมุกนี้หนึ่งทวีลางดอยเสรีตรมตรึนึ่งยุติทวนุบรรทายปีเลยนี่กระแส Financial Times ดอลลาร์ใบละใบระบบปฏิจจพนเซซ่าได้จำลองจึงอัตบัตถา กัมพูชีระบบฮุนเซนและโจ้ขนมระบบปฏิกิริยาแบบขู่ครึ่งนิยมกระแสเซซ่าจิจารันตูสวัสดิ์มหาอิ้นนิการตามใบปฏิกิริยานิยมระบบลูกฮุนเซนเติร์กบันดาคมฮัตตามระยะการเปิงไปแต่เลยจำนวนระบบกรมประจำประเทศได้จิตูเต๋อทราบชอบแต่หนึ่งอภิบาลกิโลหนึ่งมูลฐานครึ่งในหลักที่ปฏิจจสมปไตยก็เป็นไตได้ทราบแต่ตึกประรบเก่าดอลลาร์กำลังถูกเพียบในการวินิจโยกระบบรัฐปีสำนักประเทศจันขนมระยะเปิดประมาณชั่งน้ำทำไมนี่บานจำนวนเจ็ดเอาลูกฮุนเซน ได้ดูแต่ขนมตุ่มโน่ในโยบายใบประกันนโยบายระบบโลกกระแสไฟแนนเชียลไทม์เซบันต่อถ่ากับปัญญาระบบโลกคนแสนขนมการประโยชน์ประชังนึงอายองบอร์เต้คือจะเรื่องกู้อ้อสำนาวได้ทราบแต่โลกคนแสนคลุนไอ้คือจะแนะได้แต่งแต่เปิงไปไอ้แต่เลือดติกรงไปกลางหายถ่าจุ่มโฮระบบกัมพูชีได้เกี่ยงดังลือกรุบกรุบนี้คือทั่วจีรัตน์รนอบระบบปฏิจันทร์สอบเปิลได้เมียนการเก่าโต้จีอันตรายจิตใครเปิลได้เมียนประติกาบังกราบมวยระยะเป้จงกรอยนี้ ประเทศแต่มวยกุดได้บานสำแดงการกอมโตระดับโลกฮุนเซนเจียซาเทียนะนุคือขมิ้นเอาไว้กลายเป็นประเทศจันกุมันนี้นี่เต๋อกระแสเซบันต่อถ่ากรมประจำประเทศจีปิเซซาดารามริกก็เตรียมโจรมจำนายจตุคอตรึจมพัวดำนาแทะถอยกลอยในลัทธิปจีทับไตนั่งสถิตมนุษย์ในกัมพูชีได้แสดงเอาเคิร์นปีติฮอในกาปราเจยในดำนาการก่อสร้างปจีทับไตตามใบประจำโลกกระแสบันสันนิษฐานถ่ากาปนป้องระบบประเทศจันขนมการกอมโตระบบได้ปลุกระลุยนั่งกูไอ้เพิ่มระอ่ำโดยจีระบบโลกฮุนเซนนี้อาจจะเติบบ้านส
ពីសំណាក់ក្រុមបច្ចិមប្រទេសនិងប្រព័ន្ធផ្សព្វផ្សាយអន្តរជាតិទាំងនេះលោកសុកអេសានមន្ត្រីនាំពាក្យនិងជាតំណាងរាស្ត្ររបស់គណៈបកកណ្ដាលអំណាចបានសរសេរនៅក្នុងបណ្ដាញ មានបរទេសមួយចំនួនមិនញញើតនឹងគ្រប់គ្រងមេបកប្រឆាំងទាំងចាស់ទាំងថ្មីដែលជាអាយុរបស់ខ្លួនឲ្យកាន់តែប្រហើននៅក្នុងការប្រព្រឹត្តរំលោភច្បាប់បំពានច្បាប់ជាពិសេសគប់ខិតជាមួយបរទេសដើម្បីដើរតាមការចងអល់ពីបរទេសឲ្យធ្វើសកម្មភាពរួមរំលំរដ្ឋាភិបាលស្របច្បាប់នៅកម្ពុជាប្រទេសកម្ពុជាបានកសាងប្រជាធិបតេយ្យអរិយាពេជាច្រើនទសវត្សរ៍ពលគឺក្រោយពេលដែលមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ1961និងរៀប
បានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញជាតិរហូតដល់ពេលបច្ចុប្បន្នដែលចែងពីកម្ពុជាប្រកាន់យករបបប្រជាធិបតេយ្យសេរីពហុបកកក៏ប៉ុន្តែដំណើរការប្រជាធិបតេយ្យរបស់កម្ពុជានៅពេលនេះត្រូវបានសហគមន៍អន្តរជាតិនិងប្រព័ន្ធផ្សព្វផ្សាយបរទេសមួយចំនួនព្រមទាំងអ្នកវិភាគផងលើកឡើងថាដំណើរការប្រជាធិបតេយ្យនេះត្រូវបានលោកហ៊ុនសែនបំផ្លាញទៅវិញដើម្បីបន្តក្រាញអំណាចរបស់លោកជាបន្តទៅទៀតខ្ញុំបាទមានរិទ្ធអាស៊ីសេរ
មន្ត្រីមូលដ្ឋានគណៈបក្សសង្គ្រោះជាតិនៅខេត្តកំពង់ធំបញ្ជាក់ចំហរថាពួកគេនៅតែរងមាំមិនតក់ស្លុតទោះបីជាមានបញ្ហាអាក្រក់កើតឡើងទៅលើមេបរិបស់ខ្លួនក៏ដោយមិនតែប៉ុណ្ណោះពួកគេអះអាងថានឹងនៅតែបន្តបំពេញការងារជូនពលរដ្ឋដោយគ្មានការភ័យខ្លាចទៅតាមគោលនយោបាយរបស់គណៈបក្សនិងទៅតាមសេចក្តីត្រូវការរបស់ពលរដ្ឋមូលដ្ឋានលោកសូតសុខប្រាថ្នារីកា មកទោះបីជាមានករណីគម្រាមថានឹងរំលាយគណៈបក្សសង្គ្រោះជាតិចោលហើយនឹងឈានដល់ការរំលាយមន្ត្រីគណៈបក្សមួយនេះតាំងពីថ្នាក់មូលដ្ឋានរហូតដល់ថ្នាក់រដ្ឋសភាប្រសិទ្ធភាពក្តីប៉ុន្តែមន្ត្រីគណៈបក្សសង្គ្រោះជាតិតាមមូលដ្ឋានក្នុងខេត្តកំពង់ធំមួយចំនួនមិនព្រួយបារម្ភឬសោកស្ដាយទូនីតិរបស់ខ្លួនទេប៉ុន្តែអ្វីដែលពួកគេសោកស្ដាយនិងព្រួយបារម្ភគឺមិនបានបំពេញការងារជូនពលរដ្ឋឲ្យអស់ពីលទ្ធភាព ដែលមិនចាស់ឆ្នោតបានជឿទុកចិត្តមកលើពួកគាត់ម្យ៉ាងបារម្ភអំពីស្ថានភាពស្រុកទេសនៅថ្ងៃខាងមុខតែប៉ុណ្ណោះមេឃុំតាំងក្រសាំងស្រុកសន្ទុកមកពីគណៈបកសង្គ្រោះជាតិលោកនីសវណ្ណមានប្រសាសន៍ថាពួកគាត់នៅតាមមូលដ្ឋានមានចំហររឹងមាំរដែលដើម្បីបំពេញការងារជូនពលរដ្ឋបន្តទៀតលោកអះអាងថាបើទោះបីជាមានការគម្រាមថានឹងរំលាយគណៈបកប្រឆាំងហើយនឹងឈានដល់ការដកដំណែងមន្ត្រីគណៈបកសង្គ្រោះជាតិក៏គ្មានការតក់ស្លុតដែរ មេឃុំរដាយបន្តថាម្ចាស់ឆ្នោតទៅវិញទេដែលសោកស្ដាយពីព្រោះខំបោះឆ្នោតជូនគណៈបកសង្គ្រោះជាតិប៉ុន្តែត្រូវបានគេរំលាយចោលនោះ នៅរឿងមុំនៅទេនៅក្នុងមូលដ្ឋាននេះតបតែប្រសិនណាជាឈានទៅដល់ការបិទការរំលាយហ្នឹងអាហ្នឹងជាបរិវត្តនៅក្នុងមូលដ្ឋានយើងគាត់មានការសោកស្ដាយហើយគាត់ខំប្រឹងប្រែងបោះឆ្នោតដើម្បីជ្រើសរើសស្នាក់ដឹកនាំនៅមូលដ្ឋានរបស់គាត់នៅប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាត្រូវបានអាជ្ញាធរចាប់ខ្លួនកាលពីយប់រំលងអាធ្រាត្រឈានចូលថ្ងៃទី3កញ្ញាក្រោមបទចោទក្បត់ជាតិ ក្រោយពេលចាប់ខ្លួនបានប្រមាណម៉ោងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រមានរំលាយគណៈបកប្រឆាំងចោលទៀតផងប្រសិនបើរកឃើញថាមានសមាជិករដ្ឋសភានិងប្រិទ្ធសភារបស់គណៈបកមួយនេះចេញមុខប្រឆាំងការចាប់ខ្លួនលោកកឹមសុខាដោយកម្លាំងនគរបាលកាលពីថ្ងៃទី6កញ្ញាមន្ត្រីនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃស៊ីផានលើកឡើងថាគណៈបកសង្គ្រោះជាតិនឹងពុំអាចមានវត្តមានធ្វើសកម្មភាពនយោបាយនៅប្រទេសកម្ពុជាបន្តទៀតឡ
กัมสขารีไอแนะนำปีกระทรวงมหาดไทยลูกคิวสุพะเวงโตประเมินดาถาเนเปได้คณะปะประชังตรบันรุมลีเจ้าสมาชิกกรมประชาคุมสังกันได้เติบหนึ่งจอบชนาแตงอรบกคณะปะสังครูเชียดเมียนจำนวนเชียงปรามปอนเนะรวมแตงกรมประชาสกระโหดดาวธนาเปิดสเพียพร้อมแตงดมนางรีรบกคณะปะนี้หนึ่งตรบันบัดบังดมนายแตงอแตงมดงจงกรอยคือสถาบันคณะกรรมธิการเชียดเรียบจำการบชนาโกจบบ่มเจตหาจับตั้งปีธนาดมนางรีรโหดดาวธนากรมประชาริธนิคายหนึ่งคุ้มหนึ่งตรายเป็นจอบดำนายประสันบาลกณะปะประชังปัจจิตรายบ้านอรุมลี่เจ้าแมนปรอดในกรองสตังไซน์มันแนลูกทนพลามันเป็นจัดจมพวกาปรมิ้นแบบนี้โดยลูกหักเงื้องชงเอาท่าบักกงตายหนึ่งอรุมลี่เจ้าดอกไหนให้ได้ไว้คอมพลังเรียบจำกับบัชนอดเชื้อเรื่องกรมประสาคุมสังกัดกาปิค่ายมิถนาลูกสาวสลายประสันบาลมีการอรุมลี่เจ้ากณะปะสังครุจิตแมนูบริษัทเดลต้าบาร์ก็รุ่มเลยกันนะป้าแต่ทางเจ้าหาใบดูเยอะการเรียนมวยเดาเงินกู้บุคคลยังใครนะเขาต้องเรียนการบอสนอตเลยบ่ต้องเจ้าท่าบริษัทก็รุ่มเลยกันนะป้าครูเชียร์เจ้าที่ผมมาจากบอสนอตเองให้ก็ผมเรียนเชียร์บริษัทมวยได้นักขัดนักนองตาทุกคนบอยคุณสตีบอสนอตบอยยืนรอใครอย่างเชียร์ประจำบ้านเลยลูกคือที่การจัดตั้งเงินการบอชนาทเชื้อเรื่องกรมประสาทคุมสังกัดการปีคายมีคณะในขนมคายกลุ่มปงถมรัฐพาวพลอยกาบังฮันทากณะปะสังครูจิตชนะดักนอมเจมีคุ้มจำนวนสายสมุยคุมสังกัดขนมจำนำคุมสังกัดจำนวนแปดสมุยให้ขนมจำนำอัศนะจำนวนปรามร้อยเจ็ดสปรัมปีคือคณะปะประชังตัวบานอัศนะจำนวนปีร้อยแปดสปรัมชายสังกัดสุดยอดลูกยงเซนฮะอังทาหรือยาเปรปีคายมหอยได้ลูกบานโจการดำไหนหนึ่งบ่มปิ้งกลางยืนจุนปรัดมูลฐานโลกเป็นจัดจำพวกการเงียบมวยนี้ปนท้ายประสันบางเมียนการณ์ในรุมเลี้ยกันอ่ะปะนังโดดดำไนในระบบโลกเจ๋ง
ក្រុមហ៊ុនដឹកជញ្ជូនបានបញ្ជាក់ថាគឺគ្មានអ្វីត្រូវតក់ស្លុតនឹងព្រួយបារម្ភនោះទេគ្រាន់តែសោកស្ដាយដោយមិនបានបំរើពលរដ្ឋបន្តទៀតតែប៉ុណ្ណោះ ថាសោកស្ដាយបងខ្ញុំមើលទៅចិត្តតិចតែតងថាជារដ្ឋខំគ្រប់គ្រងខ្ញុំដៃ4000ពួនពួនអ្នកជាងហើយដល់សិនណាគេវាសោកថានៅគាត់ដល់ថាដល់ខ្ញុំមិនបានបំរើឲ្យអស់ចិត្តអស់ពីកម្លាំងកាយហ្នឹងលោកបន្ថែមថាចំពោះមុខនឹងខិតខំបំពេញការងារជូនពលរដ្ឋឲ្យអស់ពីកម្លាំងកាយចឹងព្រមទាំងជំរុញនិងផ្សព្វផ្សាយឲ្យពួកគាត់ដែរមិនទាន់ចោះឈ្មោះបោះឆ្នោតនាំគ្នាទៅចោះឈ្មោះបោះឆ្នោតឲ្យបានកាន់តែច្រើន ប្រធានប្រតិបត្តិគណៈបកសង្គ្រោះជាតិនិងជាសមាជិកក្រុមប្រឹក្សាខេត្តកំពង់ធំលោកស៊ុនចន្ទធីមានប្រសាសន៍ថាមន្ត្រីរបស់ខ្លួននៅតែមានស្មារតីរឹងមាំដើម្បីបំពេញការងារជូនប្រជាពលរដ្ឋប៉ុន្តែខាងលោកបារម្ភចំពោះស្ថានភាពនយោបាយប្រទេសជាតិនៅថ្ងៃខាងមុខទៅវិញទេបន្ថែមពីនេះលោកបារម្ភចំពោះការអនុវត្តច្បាប់របស់រាជរដ្ឋាភិបាលដែលមិនបានឆ្លើយតបទៅនឹងសេចក្តីត្រូវការរបស់ពលរដ្ឋប៉ុន្តែមានលក្ខណៈគៀបសង្កត
ប្រទេសកម្ពុជាគឺព្រោះច្បាប់មួយដែលរដ្ឋាភិបាលបង្កើតឡើងហើយមានបានឆ្លើយតបទៅនឹងតម្រូវការភាពរដ្ឋមិនបានឆ្លើយតបទៅនឹងដំណើរការជីវិតដៃដូច្នេះវាជួយឲ្យប៉ះពាល់ទៅដល់ផលប្រយោជន៍ជាតិប៉ះពាល់ទៅដល់ផលប្រយោជន៍រួមប្រធានប្រតិបត្តិគណៈបកដដែលបញ្ជាក់ថាមន្ត្រីរបស់ខ្លួនក្រៅពីមិនតក់ស្លុតចំពោះស្ថានភាពនយោបាយដែលកំពុងមានភាពចម្រូងចម្រាសពួកគាត់នឹងតស៊ូបម្រើប្រជាពលរដ្ឋដើម្បីការអភិ
ងយល់ថាគម្រោងរំលាយគណៈបកប្រឆាំងនៅមិនទាន់មានអ្វីជាផ្លូវការទេប៉ុន្តែលោកមិនចង់ឃើញប្រទេសជាតិដើរទៅកាន់ផ្លូវគ្រោះថ្នាក់បែបនេះឡើយជាងនេះទៀតលោករដ្ឋតែមិនចង់ឃើញការបែកបាក់ជាតិកាន់តែធ្ងន់ធ្ងរជាងនេះយើងមានប្រវត្តិនឹងការឈឺចាប់ហើយនឹងការបែកបាក់នោះវាល្មមឆ្អែតគ្រប់គ្រាន់ហើយហើយក៏យើងគួរតែរីរោគនៅដំណោះស្រាយមួយហើយនឹងការរស់នៅជាមួយគ្នាមួយដែលមានភាពសុខដុមរមនាហើយដែលយើងអាចនឹងរោគសេចក្តីសុខពេញសានជាមួយគ្នាបានបាទនឹងរឿងនោះវាសំខាន់ហើយគ្មានស្អីដែលថាយើងដោះស្រាយគ្នាមិនចេញទេគ្មានស្អីដែលយើងមិនអាចនិយាយគ្នាបានទេបាទពីព្រោះថាយើងនិយាយភាសាខ្មែរតែមួយយើងស្ដាប់គ្នាស្រួលបាទយ៉ាងនេះក្តីសង្គមស៊ីវិលរដាយមើលឃើញថាប្រសិនបើមន្ត្រីនិងគណៈបកប្រឆាំងត្រូវបានគេរំលាយចោលគឺប៉ះពាល់ដល់ទឹកចិត្តប្រជាពលរដ្ឋស្ទើរកន្លះនគរហើយប៉ះពាល់ដល់ជីវភាពរស់នៅរបស់ពលរដ្ឋផងមិនតែប៉ុណ្ណោះគឺប៉ះពាល់ដល់ការវិនិយោគទុននិងភ្ញៀវទេសចរជាដើមលោកបានថែមថាក្នុងបរិបទសង្គមប្រជាធិបតេយ្យអ្នកនយោបាយខ្មែរមិនគួរធ្វើនយោបាយដោយចាត់ទុកគ្នាជាសត្រូវស្លាប់រស់នោះឡើយពលគឺចាត់ទុកគ្នាជាបងប្អូនមិត្តភក្តិដើម្បីជួយប្រទេសជាតិឲ្យកាន់តែខ្លាំងនិងជួយពលរដ្ឋឲ្យកាន់តែរីកចម្រើនខ្ញុំបាទសូមសុខប្រាថ្នាអាស៊ីសេរីពីខេត្តកំពង់ចាមបាទជាបន្តទៅនេះខ្ញុំម៉ាទីនសាការីយ៉ាសូមជូនព័ត៌មានបញ្ចប់ដំណឹងរៀបបាក់ប្រឆាំងក្រុងដាក់លិខិតទៅប្រធានសភាដើម្បីកោះហៅរដ្ឋមន្ត្រីចំនួន2ក្រសួងគឺរដ្ឋមន្ត្រីក្រសួងព័ត៌មានទៅសួរនាំពីករណីបាត់វិទ្យុក្នុងស្រុកដែលផ្សាយបន្តវិទ្យុអាស៊ីសេរីវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA វិទ្យុសំឡេងប្រជាធិបតេយ្យ VOD និងរដ្ឋមន្ត្រីក្រសួងយុតិធធម៌តាក់ទងនឹងករណីចាប់ខ្លួនដំណឹងរៀបទាំងមានអភ័យឯកសិទ្ធអង្គការលីកាដូយល់ឃើញថាវិធានការរបស់រដ្ឋាភិបាលដែលបាត់សំឡេងប្រព័ន្ធផ្សព្វផ្សាយឯកជាតិមួយចំនួនធ្វើឲ្យប៉ះពាល់យ៉ាងខ្លាំងទៅដល់សិទ្ធិទទួលបានព័ត៌មានអង្គការនេះរកឃើញថាមានវិទ្យុក្នុងស្រុកចំនួន32នៅទូទាំងប្រទេសត្រូវបង្ខំឲ្យបិទការផ្សាយដល់ផ្សាយទាំងនោះបានផ្សាយបន្តកម្មវិធីព័ត៌មានរបស់វិទ្យុអាស៊ីសេរីវិទ្យុសំឡេងសារ៉ាអាមេរិក VOA និងវិទ្យុសំឡេងប្រជាធិបតេយ្យ VODក្រសួងព័ត៌មានធ្លាប់ថ្លែងការពីអំពីចំហរបស់ខ្លួនថានេះគឺជាការពង្រឹងច្បាប់ហើយការបិទវិទ្យុមួយចំនួនដោយសារប្រព័ន្ធផ្សព្វផ្សាយទាំងនោះរំលោភលើការផ្សាយរបស់ខ្លួនបាទលោកលីនជាទីមេត្រីយើងងាកទៅមើលនៅសហគមន៍ខ្មែរនៅក្រៅប្រទេសនោះវិញគឺសហគមន៍ខ្មែរនៅប្រទេសចំនួន3នៅថ្ងៃសៅរ៍ទី9កញ្ញាជួបជុំគ្នានៅតាមទីក្រុងមួយចំនួនធ្វើបាតកម្មប្រឆាំងរដ្ឋាភិបាលកម្ពុជាជំវិញការចាប់ខ្លួនលោកកឹមសុខាប្រធានបកប្រឆាំងការបញ្ឈប់ឲ្យអង្គការអន្តរជាតិ NDI ធ្វើការងារឃ្លាំមើលកិច្ចការបោះឆ្នោតនិងការបិទស្ថានីយ៍ផ្សាយព័ត៌មានបន្តវិទ្យុបរទេសនិងបិទកាសែត The Cambodia Daily ជាដើម
លោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លានឃ្លាតឡើយខ្ញុំបាទទីនសាការីយ៉ាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាអរុនសួស្តី